현실적인 건 아니죠. 많이 계신데 여기 저번에 맞추셨을 때 처음 같이 있었던 사장님이신데 박사님들 그게 있죠. 저번에 되게 나가신 분도 있고 나가신 분도 있을 텐데 오늘도 선물을 드렸는데 이 베개에 관련해서 그 베개가 사실 사람이 잠자는 동안에 이런 사람 모이기 때문에 엄청 중요하거든요. 그걸 선물을 제대로 해주는 건가 해주지 않는 거 그리고 한 똑바로 가지 않게 어떻게 해야 되나 이 차이가 있잖아요. 그런 것들 우리가 그런 비교 계속 얘기를 많이 있지만 저는 특별한 베개 한번 어떤지 또